สวัสดีค่ะพี่น้อง สวัสดีอีกเทื่อจ้า ถึกอีกมื้อจ้าพี่น้อง มื้อนี้เป็นมื้อวันชาติอเมริกาเนาะจ้าพี่น้อง ยายน้องก็เข้าป่าอีกคือเก่าตามเดิมตามเคยเนาะจ้าพี่น้อง เข้าป่ามาเก็บเห็ดอีกคือเก่าล่ะค่ะ มาพ้อเห็ดอีกหมู่ใหม่จ้าพี่น้อง แต่อยู่ป่าเดิมนั่นล่ะ แต่อยู่ดอนใหม่จ้าพี่น้อง จ้า ก่อนอื่นก็ขอสวัสดีวันชาติของอเมริกาค่ะ 4 July เนาะค่ะเนาะ มื้อนี้เนาะจ้าเนาะ ยามมื้อเช้า มื้อเช้านี่ มื้อคืนนี่ฝนตกค่ะพี่น้อง ก็ขอเว้าจักหน่อยเนาะจ้าเนาะ เดี๋ยวก็สิเก็บเห็ดเนาะจ้า เห็ดก็อยู่ข้างหลังยายน้องนี่ล่ะจ้า มาพ้อแล้วเนาะจ้าเนาะ ก็ขอสวัสดีพี่น้องซะก่อนจ้า มื้อนี้เป็นวันชาติของอเมริกาค่ะพี่น้อง จ้า ยามมื้อเช้ายายน้องก็เลยออกมาเก็บเห็ดซะก่อนค่ะพี่น้อง แล้วยามมื้อแลงก็สิออก ยามมื้อแลงก็สิไปเก็บเห็ดไปแล้ว มื้อแลงก็สิไปเบิ่งเขาจุดพลุเนาะจ้าพี่น้อง จ้า ก็เลยออกมาเก็บเห็ดซะก่อนจ้า นี่ละเห็ด เห็ดที่พ้ออยู่ป่าใหม่ค่ะพี่น้อง แต่ดอกใหญ่ๆอยู่เด้จ้าพี่น้อง เบิ่งแหน่ เบิ่งแหน่จ้า ป่าเห็ดเครือเขืองจ้าพี่น้อง เห็ดมันสิออกในป่าเครือเขืองนี่ล่ะค่ะ ซึ่งยายน้องมาเก็บมื้อใดก็สิเป็นป่าทำนองนี้ เพราะว่าแถวนี้มันสิเป็นมีเครือเขืองหลายเนาะจ้าเนาะ ยอดเขืองนะจ้าพี่น้อง มันก็เป็นเครือ มันก็เป็นหนามค่ะ มันก็เก็บเห็ดลำบาก เห็ดหลายอยู่ แต่ว่าหั้นเก็บลำบาก ขากล้องก็สิเอาไปตั้งบ่ได้จ้าพี่น้อง ก็ต้องใส่มือจับ บางเทื่อมันก็ส่ายก็สั่น ก็ขอโทษขออภัยเด้อจ้า สิบ่เว้าหลาย สิไปเก็บต่อจ้าพี่น้อง มันสิค่ำจ้า สิไปเก็บต่อข้างในจ้าพี่น้อง ไปจ้า ดีวันชาติอเมริกาจ้า ตอนเช้าไปเก็บเห็ด ตอนเย็นก็มาดูพลุเฉลิมฉลองวันชาติอเมริกาจ้า งามบ่จ้าพี่น้อง